హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు Mayachitra ఫోటోగ్రఫీ యూట్యూబ్ ఛానల్. అందరికీ స్వాగతం సుస్వాగతం. ఈరోజు మన ఎపిసోడ్లో మరో అన్బాక్సింగ్ వీడియో చేయబోతున్నాం. మనం అన్బాక్సింగ్ చేసే ముందు మీరు కనుక మన Mayachitra ఫోటోగ్రఫీ యూట్యూబ్ ఛానల్కి సబ్స్క్రైబ్ చేయలేదంటే కనుక ఇప్పుడే సబ్స్క్రైబ్ చేయండి. ఓకే, అలాగే ఆ బెల్ ఐకాన్ బటన్ ప్రెస్ చేస్తే నేను అప్లోడ్ చేసే వీడియో మరుక్షణం మీ ఇన్బాక్స్ చేరుకుంటుంది. సో దట్ యూ డోంట్ మిస్ మై అప్డేట్స్. మరి అన్బాక్సింగ్ చూసేద్దామా? సో మనం అన్బాక్సింగ్ చేయబోయే ఆ ప్రోడక్ట్ ఏందో చూద్దామా? ఓకే, సో ఇదండి, దీని పేరు గూస్ నెక్ ఫోన్ హోల్డర్. సో వన్స్ అగైన్ ఇది ఎందుకు కొన్నానంటే కనుక మల్టీ కెమెరా వీడియో చేయడానికి కోసం. సో ఒక మెయిన్ కెమెరాలో ఇప్పుడు ఇలా రికార్డ్ అవుతూ అండ్ ఒకటి సమ్ టైమ్స్ సైడ్ కెమెరాలో కూడా ఈ రకంగా ఒక ఫోన్ హోల్డర్. ఇది వచ్చి ఫోన్ హోల్డర్ కాదు, ఫోన్ ట్రైపాడ్ అని చెప్పుకోవచ్చు విత్ ఫోన్ హోల్డర్. బట్ అన్ని సందర్భాల్లో ఇది యూస్ కాకపోవచ్చు. అండ్ ఎందుకంటే ఇట్ హ్యాస్ టు బి ఆన్ ఫ్లాట్ సర్ఫేస్ అనమాట. కానీ కొన్ని సందర్భాల్లో మనం ఫ్లెక్సిబుల్గా వాడుకోవడం కోసమే నేను ఇది తీసుకోవడం జరిగింది, గూస్ నెక్ ఫోన్ హోల్డర్. ఇందులో చూస్తే కనుక ఇది ఏ రకంగా మనకి హెల్ప్ఫుల్ అవుతుందో చూద్దాం. సో ఫస్ట్ అయితే ఓపెన్ చేసి చూసేద్దాం. ఓకే, వావ్, సింపుల్గానే ఉంది. హియర్ యు గో, దట్స్ ఇట్. ఇదే మనకు కావాల్సింది. లెట్స్ కీప్ ఇట్ అసైడ్. ఓకే, ఇదేదో ఇచ్చాడు, హ్యాపీ నాట్ హ్యాపీ, ఇప్పుడే తెలియదు మనకి. సో జస్ట్ ఫీడ్బ్యాక్ షీట్ అనమాట. హ్యాపీ నాట్ హ్యాపీ అది వాడితే తప్ప తెలియదు. చూద్దాం, హోప్ఫుల్లీ ఐ షుడ్ బి హ్యాపీ. అండ్ ఓకే, సమ్ మాన్యువల్ ఇచ్చాడు ఎలా వాడుకోవచ్చు అన్నది, బట్ తర్వాత చూద్దాం. సో ఇది క్వాలిటీ, బిల్డ్ క్వాలిటీ అయితే మాత్రం బాగుంది. అంటే వావ్, తెలిసిపోద్ది అనమాట మనకి. ఇలా టచ్ చేయగానే ఆ బిల్డ్ క్వాలిటీ, మెటీరియల్ అన్నది నీట్గానే క్వాలిటీ ఉంది. సో ఇది ఎలా వాడాలంటే కొంచెం బలంగానే ఉంది. దిస్ ఇస్ వాట్ వీ నీడ్. ఎందుకంటే ఇది ఎంత గట్టిగా ఉంటే మనకి ఫోన్ అంత సేఫ్టీ ఉన్నట్టు. ఇది చూసారా, ఇక్కడ చూస్తే కనుక మనకి ఇది ఇలా ఇచ్చాడనమాట. సో ఇది దేనికంటే దానికి అటాచ్ చేసుకోవచ్చు అనమాట. అంటే ఫర్ ఎగ్జాంపుల్ ఈ టేబుల్ ఉంది, ఈ టేబుల్కి ఇక్కడ అటాచ్ చేసుకోవచ్చు. సో అటాచ్ చేసి అండ్ ఐఎమ్ గోయింగ్ టు టైట్ దిస్. ఇలా టైట్ చేసుకోవడమే. సో ఇనఫ్ టైట్ చేసుకున్నాక దీన్ని మనం ఎట్లా అంటే అట్లా మలుచుకోవచ్చు. సో సి, అండ్ దీన్ని ఎట్లా అంటే అట్లా తిప్పుకోవచ్చు. కాకపోతే కొంచెం బలం యూస్ చేయాలి, కొంచెం గట్టిగానే ఉంటుంది, బట్ ఇట్స్ వర్త్. ఇక్కడ ఈ ఫోన్ ఇందులో నుంచి తీసేసి ఇక్కడ పెడతా. సో ఇది చూడండి, ఈ సూపర్ రిచార్డ్. ఇది దీని గురించి మాట్లాడాలి. ఇక్కడ చూస్తే కనుక సో ఈ క్లిప్ లాగా ఇచ్చాడు అనమాట. సో ఈ క్లిప్ లాగా ఇందులో మనం ఇలా పెట్టేసుకోవడమే. సో వెరీ గుడ్. ఇందులో మనకి ఏ యాంగిల్ కావాలంటే అలా కూడా పెట్టుకోవచ్చు. దిస్ ఇస్ గుడ్. సో ఇలా కాకపోతే ఇక్కడ కొంచెం కేర్ఫుల్ ఉండాల్సింది ఏంటంటే కింద ఈ బేస్ పట్టుకొని తిప్పితే బెస్ట్, లేదంటే గ్రిప్ ఖరాబ్ అయ్యే అవకాశం ఉంది. సో దిస్ ఇస్ హౌ ఇట్ ఈస్. ఆల్ రైట్. సో ఇలా నేను ఒక్క నిమిషం, సో ఇలా వీడియో కూడా రికార్డ్ చేసుకోవచ్చు. కనిపిస్తున్నానా? ఎస్. సో ఇలా ఎక్కడైనా ఉంచుకోవచ్చు అనమాట. సో ఇలా ట్రైపాడ్ పెట్టక్కర్లేదు, ఇక్కడే పెట్టి కూడా ఈ ఎడ్జ్కి పెట్టి సో ఐ కెన్ రికార్డ్ మై సెల్ఫ్. సో ఫర్ ఎగ్జాంపుల్ సింపుల్గా
దీనికి పెట్టేస్తున్నా. See, this is very good కదా. ఓకే, కొంచెం టైట్ ఇనఫ్. సో ఇక్కడ చూస్తే కనుక ఓకే ఓకే సెల్ఫీ వీడియో. దట్స్ ఇట్. సో ఇలా చేసుకుంటూ నేను మాట్లాడుకోవచ్చు అనమాట. సో ఇలా మల్టీ కెమెరా కూడా పెట్టుకోవచ్చు. ఒక సైడ్కి ఇది ఇలా ఉంచేసి అక్కడ మాట్లాడుతూ అండ్ ఇలా దీంట్లో కూడా మాట్లాడుతూ నేను రికార్డ్ చేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ సపోజ్ నేను ఏదైనా ఇప్పుడు అంతెందుకు, ఇప్పుడు లాంగ్ డిస్టెన్స్లో ఉంది, సపోజ్ నేను ఈ కెమెరా గురించి మాట్లాడుతున్నా అనుకుందాం. అండ్ ఈ బటన్ నుంచి చూస్తారా, ఈ బటన్ ప్రెస్ చేయాలంటే కనుక ఆ వ్యూ నుంచి మీకు కష్టం. బట్ ఇక్కడ చూస్తే ఇలా చెప్పచ్చు, ఈ బటన్ చూసారా, ఈ బటన్ ఇక్కడ ప్రెస్ చేస్తే కనుక దిస్ షుడ్ వర్క్ అని చెప్పాను అనుకోండి, ఈ వ్యూలో పర్ఫెక్ట్ అనమాట. సో యూ వోంట్ బి ఫ్రస్ట్రేటెడ్. ఓకేనా? సో లేదంటే ఏమవుతుందంటే నేను సపరేట్గా ఇంకొక వీడియో రికార్డ్ చేసి దాన్ని ఎడిటింగ్లో మ్యాచ్ చేయాల్సి వస్తుంది. దాంతో పోలిస్తే ఇట్స్ వన్ షాట్ అనమాట అండ్ 2 fruits. సో ఒకే దెబ్బకి 2 కాయలు అన్నట్టు. సో మీకు ఎక్స్ప్లెయిన్ చేస్తూనే మరో రికార్డింగ్ లేకుండానే నేను ఐ కెన్ మేక్ 2 videos అనమాట. సో అది ఫ్రెండ్స్, ఈ ప్రోడక్ట్ అయితే నిజానికి ఐ రియలీ లైక్ ఇట్ ఇమీడియట్గా. సి ఎంత స్టేబుల్గా స్టర్డీగా ఉందో, బాగుంది యాక్చువల్లీ, గట్టిగా. ఐ రియలీ లైక్ ఇట్. మీకు కూడా మీకు యూట్యూబ్ ఛానల్కో లేదంటే కంటెంట్ క్రియేటర్గా మీరు ఉంటే కనుక ప్రాబబ్లీ యూ మే లైక్ ఇట్ టూ. లింక్ అయితే నేను డిస్క్రిప్షన్లో పెడతాను. సో చెక్ దట్ అవుట్. ఓకే, సో చూసారు కదా మన న్యూ ప్రోడక్ట్ అన్బాక్సింగ్. మరి మీకు కనుక ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ క్లిక్ దట్ లైక్ బటన్. అలాగే డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ అండ్ షేర్ విత్ యువర్ ఫ్రెండ్స్. మరి నెక్స్ట్ ఎపిసోడ్లో మీ ముందు మరో ఇంట్రెస్టింగ్ టాపిక్ తెలుస్తా. టిల్ దెన్ యూ గైస్ టేక్ కేర్, బాయ్.